নমস্কার, গিরিগিথানি। আজি হাবি দেখলাং আমার প্রধানমন্ত্রী নরেন্দ্র মোদী গিরকে দীঘল করে লেকচারহান দিয়া গেলগা। আজি যেহান অ্যামেন্ডমেন্ট বা যেহান বিলহান এই সংসদে আনেছিলা, ডিলিমিটেশনর গজে, উহানরে বিরোধী দলে রিজেক্ট করানির কারণে বা উহানরে মানে সমর্থন না করানির কারণে গিরকে ওবিসির য়্যারি দিল হানতে আমি হাবিও দেহিয়ার ওবিসি কাউরে তা কিহান করেছে না করেছে উহান। গিরক 2014ত মাঝে প্রধানমন্ত্রী অইয়া আমার কা কিত্তাও না করেছে, কোনো কাম আহান না করেছে। আজি আমি সেন্ট্রাল ওবিসি পেইবাং উহানও গিরকে অ্যামেন্ডমেন্ট বিল আহান আনিয়া আটকিয়া থদেছে, যেহান তা কোডিফাইড না করেছে বা পেয়ে। আজি উহান রাষ্ট্রপতির সিগনেচার পড়িয়া যদি ইমপ্লিমেন্ট অইলইস তে আজি আমি সেন্ট্রাল ওবিসি পেইলাং অইস। আজি আমার বেইবুনি এতা সেন্ট্রাল ওবিসির কা হিম্পিতারা, এনসিএলর কা হিম্পিতারা, এতাত্ত আমি মুক্তি পেইলাং অইস। হানতে আজি আমার যেতা জাতেত্ত যেতা আসি তাই বিজেপি করতারা, তানু বেশি আংখানি হারপাই থক, তানু এতালো প্রচার করতারা। আমার প্রধানমন্ত্রী, নিঙর প্রধানমন্ত্রী নরেন্দ্র মোদী গিরকর লেকচার উহানলো এহানও খানি প্রচার করানি থক যে আমি এ ভারতীয় জনতা পার্টি বিজেপি সরকারর আমলেই আমি সেন্ট্রাল ওবিসি না পেয়া আটকে আছি। তানু অ্যামেন্ডমেন্ট বিল আহান সংসদে আনানির কারণে, যেহান এবাকাও তানু ইমপ্লিমেন্ট না করেছি হানতে, রাষ্ট্রপতি সাইন না আছে এবং কোডিফাইড না করেছি হানতে গিরিগিথানি, আমি সেন্ট্রাল ওবিসি না পেয়া আজি এসারে হিনপিয়ারতা। এতা য়্যারি টটরানি থকর। গিরকে মাই ডাঙর অইয়া বুক ফুলিয়া টটরার মাইতে এহানলো টটরানি থকর যে আমারে কিয়া সেন্ট্রাল ওবিসি না দিল হানর গজে। পারতই যা টটরানি, নাও পারতই না। আজি আমি হুকাং জাতিগোষ্ঠী ভিতরত্ত আমি আজি আওয়াজ তুলিয়া টটরানি তার গজে পারিয়ার। কিয়া বুল্লে তা ও লেভেলে কাম না করলো হানতে। আজি আমার কা কিত্তাও না করেছে নাই। আজি তা 11 বছর লমনির পথে, আমার 11 বছর তা কিতা করলো তা? আমার কা কিত্তাও না করেছে। এহান বাস্তব সত্য, তা আমারে ঠকারে এহান হাইহান। হানতে আমার মানু যেতাই বিজেপি করিয়ার, এতাই আজি প্রশ্ন তুলিক, এহান সুযোগহান গিরকর গজে প্রশ্ন করানির। গিরকে সংসদে অ্যামেন্ডমেন্ট বিলতে আনের, উতা বিল উতা পাস অর, কিন্তু তা ইমপ্লিমেন্ট না করের। যেহান আমার এরে সেন্ট্রাল ওবিসি বিষয়হান তা ইমপ্লিমেন্ট না করেছে, যেহান তা অ্যামেন্ডমেন্টহান যেহান আনেছে, উহান তা ইমপ্লিমেন্ট না করানির কারণে আজি আমি সেন্ট্রাল ওবিসি না পেয়া আজি ভুক্তভোগী অছি বিষ্ণুপ্রিয়া মণিপুরী এতা। এতার গজেও খানি প্রশ্ন করিক। আজি প্রশ্ন করানি একদম উপযুক্ত সময়হান, একদম সময়হান, একদম উপযুক্ত সময়হান। হানতে মিও আজি বিষ্ণুপ্রিয়া মণিপুরী হানতে মোরতাও গারিত লাগের। আজি আমার বেইবুনিয়ে আমি এসারে সেন্ট্রাল ওবিসি না পেয়া কতি হিনপিয়ার এহান। হানতে হাবিরতাও গারিত লাগানি থক। আজিকার দিনে গিরকরে আজির এহান তামে আমি এসারে আমার এরে বিষয়হানলো আমি তারে কাউন্টার দেনা থক, বা তারে আমি নিংসিং করে দেনা থক যে তা আমার কা কিহান করেছে না করেছে উহান। তার কারণে, তার এরে অ্যামেন্ডমেন্ট বিল এহানর কারণে আমি সেন্ট্রাল ওবিসি না পেয়া আছিহান। আমি তারে নিংসিং করে দেনা থক গিরিগিথানি। এহান আমার অধিকারহান, এ গণতন্ত্র দেশে এহান আমার অধিকারহান গিরিগিথানি। তো এই মি এহান মাতানির কা বুলিয়াই আজিকার এ ভিডিওহান। ধন্যবাদ।